హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ మన హెల్దీ రెసిపీ వచ్చేసి ఇంట్లోనే హెల్దీగా విక్స్ స్ట్రిప్సల్స్ ఎలా తయారు చేసుకోవాలో చూద్దామండి. మనకి జలుబు చేసినప్పుడు, గొంతు పట్టేసినప్పుడు బయట కొని తెచ్చుకుంటాం కదండి. మనం ఇప్పుడు ఇంట్లోనే హెల్దీగా ఎలా తయారు చేసుకోవాలో ప్రాసెస్లోకి వెళ్ళిపోదాం. దీనికోసం స్టవ్ పైన గిన్నెలో 2 గ్లాసెస్ వాటర్ పోసుకోండి. 2 గ్లాసెస్ వాటర్లో 1 ఇంచు దాల్చిన చెక్క, ఒక 5-6 లవంగ మొగ్గలు, ఒక బిర్యానీ ఆకు అండ్ కచ్చాపచ్చగా దంచిన 1 ఇంచు అల్లం ముక్క, ఒక 10-15 తులసాకులు, ఒక 5-6 పుదీనా ఆకులు వేసి దీన్ని 1/2 గ్లాస్ వాటర్ అయ్యేంత వరకు బాగా మరిగించుకోండి. వాటర్ 1/2 గ్లాస్ వరకు అయినా పర్వాలేదండి, అంత దగ్గరగా అయిపోవాలి. దానివల్ల ఏంటంటే ఇది బాగా మరగడం వల్ల ఈ స్పైసెస్ అన్నీ కూడా వాటర్కి దిగుతాయి అన్నమాట. బాగా చూస్తున్నారు కదా, కలర్ చేంజ్ అవుతుంది చక్కగా. ఈ విధంగా ఈ వాటర్ని దగ్గరగా మరగనివ్వండి. ఇప్పుడైతే చూస్తున్నారు కదండి, దగ్గరగా అయిపోయింది ఆల్మోస్ట్. మనం ఇప్పుడు దీని వాటర్ అంతా ఒక 1/2 గ్లాస్కి అయిన తర్వాత దానిలో ఉన్న ఆ స్పైసెస్ అన్నీ బయటకు తీసేసుకోవాలి. స్పూన్తోనైనా తీసేసుకోండి, లేదంటే వడకట్టి తీసుకున్నా పర్వాలేదు. ఈ విధంగా అవన్నీ బయటకు తీసేసిన తర్వాత వాటర్ క్లియర్గా ఉంటుంది కదా. ఇప్పుడు దీనిలోకి చూస్తున్నారు కదండి ఎంత వాటర్ అయిందో. ఇప్పుడు దీనిలోకి 1 కప్పు బెల్లం యాడ్ చేసుకోండి. షుగర్ కూడా యాడ్ చేసుకోవచ్చండి. షుగర్ కన్నా బెల్లం హెల్దీ కనుక బెల్లం ప్రిఫర్ చేయండి వేటికైనా. ఇప్పుడు దీనిలో 1 చెక్క నిమ్మరసం యాడ్ చేసుకొని 1/2 స్పూను సాల్ట్ కూడా యాడ్ చేసి బెల్లాన్ని బాగా కరగనివ్వండి. బెల్లం పూర్తిగా కరిగేంత వరకు చక్కగా కరిగించుకోండి. ఇప్పుడు దీనిలోకి బెల్లం బాగా కరిగిన తర్వాత 1/2 స్పూను మిరియాల పొడి, 1 స్పూను తేనె వేసి బాగా కలపండి. ఇప్పుడు ఇది చక్కగా తీగపాకం రావాలండి. మనకి 2 వేళ్లతో పట్టుకుంటే మధ్యలో చక్కగా తీగ రావాలి, ఆ విధంగా తయారవ్వాలి. మీకు ఇంకా అట్లా కూడా తెలియకపోతే కాస్త దగ్గర వాటర్ పెట్టుకొని ఇది చిక్కబడి నొరగలు వస్తాయండి. దగ్గరగా అయిన తర్వాత 1 స్పూను పాకం తీసి వాటర్లో వేస్తే ఉండ తయారవుతుంది. లైక్ మనం మరిసెలకు అట్లా చూస్తాం కదా, ఆ విధంగా అనమాట. అట్లా తయారైనప్పుడు మనం స్టవ్ ఆఫ్ చేసుకోవచ్చు అనమాట. ఇప్పుడైతే చూస్తున్నారు కదా, ఇక్కడ నాకు తయారైపోయింది. ఇప్పుడు ఇక్కడ పట్టుకుంటే చూడండి 2 వేళ్ల మధ్యలో తీగ వస్తుందన్నమాట. ఆ విధంగా తయారైన తర్వాత స్టవ్ ఆఫ్ చేసేసుకోవచ్చు. మనకి కలర్ కూడా చక్కగా చేంజ్ అవుతుంది. ఇప్పుడైతే నా పాకం తయారైపోయిందండి. నేనైతే స్ట్రిప్సెస్ వేసేసుకుంటాను. ఇప్పుడు ఇది కాస్త గోరువెచ్చగా ఉన్నప్పుడే వేసేసుకోవాలి. చల్లారితే గట్టిగా అయిపోతుంది, వేసుకోలేము. అది వేడిగా ఉన్నప్పుడే ఇట్లాంటి ఒక కవర్ తీసుకొని కవర్ పైన చక్కగా మీకు ఏ షేప్లో కావాలంటే ఆ షేప్లో వేసేసుకోండి. నేను ఇక్కడైతే ఈ విధంగా వేసేస్తున్నాను. కవర్ మీద కూడా వేసుకోవచ్చు, లేకపోతే ఒక ప్లేట్కి నెయ్యి అప్లై చేసుకొని దానిపైన కూడా వేసుకోవచ్చు అనమాట. ప్లేట్ కన్నా కవర్ అయితే చక్కగా వచ్చేస్తాయండి. ప్లేట్ అయితే కాస్త మనం చాక్ హెల్ప్ తీసుకొని రిమూవ్ చేసుకోవాలన్నమాట. ఈ విధంగా మొత్తం వేసేసి ఒక 1 అవర్ పాటు పక్కన చక్కగా ఆరబెట్టేయండి. 1 అవర్ తర్వాత మీకు అవసరమైతే దీనిపైన లైట్గా షుగర్ పౌడర్ వేసుకొని తీసుకోవచ్చు. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఈ విధంగా ప్లేట్కి కూడా అప్లై చేసుకొని మీకు ఏ సైజులో కావాలంటే ఆ సైజులో చక్కగా వేసేసుకోండి. ఈ సీజన్లో ఇవి చేసుకొని చక్కగా స్టోర్ చేసుకోండి. స్టోర్ చేసుకోవడం వల్ల పిల్లలైనా పెద్దలైనా ఎవరికైనా బాగా హెల్ప్ అవుతాయండి. ఎక్కువగా గొంతు నొప్పి అది రావడం ఉంటుంది కదా, దీంతో అయితే అది బాగా తగ్గుతాయి. చూస్తున్నారు కదండి, ఇక్కడైతే నాకు చల్లారిపోయింది. 1 అవర్ అయిపోయిన తర్వాత నేను తీస్తే ఈ విధంగా వస్తున్నాయి అన్నమాట. టేస్ట్ అయితే సూపర్ ఉంది. మీకు వీడియో నచ్చింది అనుకుంటున్నాను. లైక్ చేయండి, వీడియోని షేర్ చేయండి.